కాదులే వీడియో ఏం చేస్తావులే పో. మో నువ్వు పక్కకు రా సార్. ఏం గట్ట తెచ్చిపోతాను రాశిగా ఉంది. విషం వేస్తున్నాడు. విషయం కక్కుతాది. కుర్రబాము కదనా? మీరు తెలకాల చూస్తే విషయం నిమ్మదే పడడం కష్టం. సంచి బొక్కలేని సంచి ఒకటికి బియ్యం సంచి ఒకటి ఎడుక యారో మా సంచి అంటే ఏంటి? ఎలకలు ఏదో తిన్నాయి. లేవు కప్పలకలు ఉంటాయి. కప్పలకలు 2 కప్పలకలు అరిసే ఉన్నాయి పోతాయా? అరిసే